กราบสบายดีและสวัสดีพ่อแม่พี่น้องป้องปายเบิดสุผู้สุคนเนาะ วันนี้มาพบกับบ่าวลุยคนเก่าคนเดิมอีกแล้วพี่น้องเอ๋ย จั่งใดก็ขอฝากความฮักและความคิดฮอดไปหาพี่ๆน้องๆ FC ทางฝั่งไทยนำเด้อเนาะ ถ้าหากพี่ๆน้องๆท่านใดเข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจทางช่องน้อยของบ่าวลุย ได้มีกำลังใจในการนำเสนอเรื่องราวดีๆของเมืองลาว เมืองไทย และก็อีกหลายๆประเทศอยู่ในอาเซียนเฮานี้ มาให้พี่น้องได้เบิ่งได้ชมอย่างเป็นปกติแล้วเนาะทุกคน แล้วก็อย่าลืมเป็นกำลังใจทางเพจใหม่ของบ่าวลุยเด้อ ที่หากะได้สร้างได้ตั้งขึ้นมาใหม่ทุกคน ชื่อก็คือบ่าวลุยคนเดิมเนาะ ฝากเข้าไปเป็นกำลังใจติดตามให้บ่าวลุยนำเนาะ สำหรับเรื่องราวในวันนี้พ่อพี่น้อง บ่าวลุยมีเรื่องราวเกี่ยวกับพ่อใหญ่จากฝั่งไทย จะมานำเสนอให้พ่อพี่น้องได้เบิ่งได้ชมอีกแล้วเนาะ ซึ่งว่าสืบเนื่องมาจากคลิปที่แล้วที่เพิ่นได้เว้าถึงปัญหาแรงงานลาวที่ไปเฮ็ดเวียกงานอยู่ในประเทศไทย แล้วก็อีกหลายๆสิ่งหลายๆอย่างที่สำคัญที่พ่อใหญ่จากฝั่งไทยเพิ่นเว้าถึงเนาะ แต่ว่าอยู่ในคลิปวิดีโอนี้ เฮาจะพาฟังเรื่องราวที่เพิ่นเว้าถึงปัญหาเงินกีบของประเทศลาวเฮาเนาะ ว่าเฮาจะเฮ็ดจั่งใดเพื่อให้เงินกีบเฮาหั้นแข็งค่า แล้วก็มีราคา ว่าเฮาควรปฏิบัติอันใด ควรเฮ็ดอันใด เฮารับฟังไปก็เพื่อเป็นความรู้เป็นแนวทางทุกคน แล้วก็อีกสิ่งหนึ่งที่เพิ่นได้เว้าถึงก็คือเรื่องราวของแรงงานลาวที่ไปเฮ็ดเวียกงานอยู่ในฝั่งไทย ว่าได้หยังแด่จากการไปเฮ็ดเวียกเฮ็ดงานอยู่ในฝั่งไทย โดยเฉพาะแม่นได้ความรู้ได้ประสบการณ์จากเวียกที่เฮาเฮ็ดเนาะ บางเทื่อเฮาก็ไปเฮ็ดเวียกสิ่งที่เฮาบ่เคยเฮ็ด บ่เคยพ้อมาก่อน เฮาก็ได้บทเรียนจากจุดนั้นมาพัฒนามาต่อยอด เพื่อเป็นอาชีพให้แก่ตัวเฮาเองทุกคน แล้วก็อีกหลายๆสิ่งหลายๆอย่างที่สำคัญอยู่ในเรื่องราวนี้เนาะ เดี๋ยวเฮาจะไปรับฟังเบิ่งพร้อมๆกัน แล้วก็บ่าวลุยก็ต้องขอขอบพระคุณ แล้วก็ต้องขออนุญาตเด้อที่ได้นำเอาเรื่องราวนี้มานำเสนอมาเผยแพร่เนาะ เดี๋ยวเฮาไปเบิ่งไปชมไปรับฟังพร้อมๆกันเลยทุกคน เอาไปเอามา แรงงานลาวที่นำเงินเข้าประเทศโดยเพียวๆนี่นะ บ่ได้เสียหยังเลย แม้แต่ว่ากองหลุนกองหลอนสิมาเอาไปแล้ว เงินจำนวนนี้มันเป็นเงินเลี้ยงประเทศลาวเป็นหลักเลย ซุมื้อนี้นะ คน 400,000 คน คน 400,000 คน เฉลี่ยแล้วคนหนึ่งส่งเงินกลับบ้าน 4,000 5,000 บาทต่อเดือน มันเป็นเงินดอลลาร์ก็คือ 50 ล้าน คิดเป็นเงินไทย 55 35 ประมาณ 1,800 ล้านต่อเดือน ปีหนึ่งก็ 20,000 ล้าน รัฐบาลลาวบ่เห็นว่ารายได้ที่ตัวเองสามารถสร้างขึ้นมาได้จากรัฐบาลนี่อยู่ไส เก็บภาษีจากการขายสินแร่ เกิดการขายแร่ เกิดขายป่าไม้ ไสละเงินภาษี เอามารวมกันให้เบิ่งดู เอามารวมกันให้เบิ่งดูว่าเงินจำนวนนี้มันมาหมุนอยู่ในประเทศ เงินจำนวนนี้มันมีจริง แต่มันไม่ได้ลงมาสู่ประเทศ มันเข้ากระเป๋าของผู้มีอำนาจแต่ละแขวง แต่ละบ้าน แต่ละเมือง เงินมันเข้าไปในตู้เซฟ มันไม่ได้ลงพื้นที่ มันบ่ได้มาจับจ่ายใช้สอย มันบ่ได้เฮ็ดให้ธุรกิจหมุนเวียน เงินเข้ากระเป๋าแล้วก็ออกไปสู่เมืองนอก ไปซื้อทรัพย์ซื้อสินไว้เมืองนอก มาลงทุนระดับส่ำใดส่ำหนึ่ง ก็ลงทุนไว้ประเทศไทยก็มี ลงทุนไว้ออสเตรเลีย ลงทุนไว้ไส มันเป็นเงินของคนรวย คนมีอำนาจทั้งหลาย บ่กล้าเอาไปลงทุนในประเทศเจ้าของมาก เพราะว่ากลัวเขาจับได้ กลัวมันเจ๊งอิหยัง คันระดับสูงเอาเงินหนี ลงทุนไสล่ะ ลงทุนประเทศไทยเป็นหลัก นอกลงมานี่อิหยังก็ว่าไป ซื้อบ้านซื้อที่ดิน ลงทุนธุรกิจไว้ประเทศไทย ประเทศอื่นๆ สิเป็นหุ้นเป็นทองเป็นหยังก็ฝากไว้นอกประเทศ มันไม่มีจำนวนเงินที่เข้าไปละลายหมุนเวียนอยู่ในประเทศ มันไม่เหมือนเงินของคนลาวที่เป็นรากหญ้า เขาส่งเข้าไปในครอบครัว ผ่านธนาคาร ผ่านบริษัทการเงิน มันเป็นตัวเลขเห็นชัดเจน เงินส่วนนี้มันไปหมุนเวียนอยู่ในประเทศลาว มันเป็นเงินบาทเข้าไป ไปหมุนเวียนทำให้มีเงินบาทมาซื้อสินค้าในประเทศไทย ร้านค้า ธนาคาร ก็เฮ็ดให้เงินจำนวนนี้หมุน มันจั่งค่อยมีสินค้าไทยเข้าไปได้ รัฐบาลลาวบ่มีเงิน บ่ได้หาเงินมา ที่สิให้เป็นเข้าธนาคาร ธนาคารสิได้เอามาหมุน เนี่ย มันมาจากเงินของลาว คนลาว ระดับรากหญ้าเท่านั้นที่หาเงินเข้าไป ไปรวมกันกลายเป็นเงินธนาคาร ไปใช้หนี้ใช้สิน ซื้อที่ซื้อทางนะ แล้วเงินบาทมันก็มีมูลค่าของมัน มันเป็นเงินนานาชาติ จะเอาเงินลาวมาเทียบกับเขา มันหมด พ.ศ. แล้ว คำว่าเงินกีบกับเงินลาว เงินไทยมันเป็นเงินอินเตอร์เนชั่นแนล ทั่วโลกเขาใช้กัน มันมีการเก็งกำไรในระดับโลก บ่มีผู้ใดไปเก็งกำไรกับเงินกีบ เงินกีบมันบ่ได้ออกไปนอกประเทศ เงินบาทเนี่ยมันออกไปนอกประเทศ ไม่รู้ไปอยู่กี่ประเทศ มันทำธุรกิจธุรกรรมไว้กับนานาชาติได้เลย เพราะฉะนั้นเงินกีบกับเงินลาว สูอย่ามาสะเอะเอามาเทียบกัน มันไม่ได้มีความหมายอะไรเงินกีบเนี่ย เงินกีบเนี่ยมันสิมีหน้าที่อย่างเดียวคือกำไปตลาด ไปซื้อของอยู่ของกินนำตลาด เท่านั้นเอง ตลาดสดเท่านั้น ตามร้านค้าร้านขาย ซื้อจักรยานมอเตอร์ไซค์ใช้ไฟฟ้า มันก็ต้องใช้เงินบาท เพราะเงินบาทเสถียรภาพมันยังคงเดิม ยังไงมันก็ยังเหมือนเดิม มันไม่เหมือนเงินกีบ เงินกีบมันขึ้นอยู่กับภาวะเศรษฐกิจของประเทศลาว เศรษฐกิจไม่ดี เงินกีบราคามันก็ตกไปเอง สิมาเทียบเงินบาท เงินดอลลาร์ เงินหยังเขา เงินพวกนี้มันเป็นเงินระดับนานาชาติ เจ้าสิมาเอาเงินกีบมาเทียบกับเงินบาท มาเทียบกับเงินดอลลาร์ มันเทียบกันบ่ได้ เพราะว่าเงินกีบมันจะต้องแข็งไม่แข็ง มันอยู่ที่เศรษฐกิจตัวเอง ตัวเองนำเข้าสินค้าเนี่ย ส่งออกมันไม่คุ้ม บ่มีเงินกีบ บ่มีผู้ใดอยากได้ไปซื้อสินค้าลาว สินค้าลาวมีหยังขาย นี่แหละ บ่มีสินค้า บ่มีขาย แล้วประเทศอื่นเขาสิอยากได้เฮ็ดหยังล่ะ เงินกีบ มันต้องพูดมองออกไปถึงระดับนานาชาติ บ่แม่นว่าเงินบาทกับเงินกีบ เอ้ย ใช้นำกัน คู่กัน ตีคู่กัน ข้ามมาประเทศไทย ใช้เงินกีบบ่ได้บ่ คนไทยบ่ให้เกียรติประเทศลาว บ่ใช้เงินกีบ มึงสิมาเว้าน้ำๆ ง่ายๆ จังซี่ มึงเว้าบ่ได้ เพราะว่าได้เงินกีบมา กูจะไปซื้อหยังก็ซื้อมันสำปะหลัง สูขายบ่ล่ะมันสำปะหลัง สูสิขายบ่มันสำปะหลังเป็นเงินกีบ 10 ตื้อ 500 ล้านตื้อ เอาเงินกีบไปซื้อมันสำปะหลัง สูก็บ่อยากได้เงินกีบ สูก็อยากได้เงินบาท เพราะคันได้เงินบาทเขาไปแล้ว ก็ต้องเอาเงินบาทมาซื้อสินค้าในประเทศไทย นั่นก็คือ อย่ามาตีเสมอเงินกีบอะ เพราะมันสำคัญ เพราะว่าตัวเองไม่มีของจะขายเป็นสินค้าประเทศลาว คันประเทศลาวผลิตทองคำได้ กูจะขายเป็นเงินกีบเด้อว่าซั่น กูจะขาย เดี๋ยวนี้ประเทศไทยขายบาทละ 60,000 เด้อ โอ้ย กูจะขายบาทละ 50,000 แต่ว่าก็ตีเป็นเงินกีบว่าซั่น ล้านกีบเด้อว่าซั่น 2 ล้านตื้ออิหยัง สูก็ตีราคาไป ตีใส่ราคาทองคำในประเทศลาวที่ผลิตขึ้นมาได้ เงินกีบมันก็สิแข็งบัดนี้ เพราะว่าเขาอยากได้ทองคำ เจ้าสิขายทองคำเป็นกีบติ เขาก็จะเอาเงินกีบ ประเทศไทยก็จะเอาเงินกีบไปแต่ซื้อทองคำประเทศลาว เจ้าอยากให้เงินกีบมีค่า เจ้าจะต้องขายทองออกมา จากเหมืองทองที่ว่าเพิ่นสิได้ปีละจักตัน เหมืองทองเพิ่นน่ะเยอะแยะ บริษัทนั่นสิได้ บริษัทนี่สิได้ เอา มึงก็ขายทองคำเป็นกีบซะติ เขาสิได้ ประเทศไทยเขาสิต้อนรับเงินกีบบัดเนี่ย มาซื้อสินค้าไทย กีบก็รับเด้อ กีบก็รับ เพราะว่าสิเอาเงินกีบไปซื้อทองคำในประเทศลาว เพราะว่าเพิ่นผลิตทองคำได้ปีละหลายร้อยตัน บัดนี้ทองประเทศลาวสิรวยแล้วว่าซั่น มันก็แน่นอนล่ะ เจ้าสิขายเป็นกีบ เขาก็ต้องซื้อเงินกีบ เงินบาทเขาจะต้องไปแลกเงินกีบ แม่นบ่ซื้อเอามาแลกกันก็ได้ บ่ซื้อ เจ้าบ่ซื้อของไทย จะเอาเงินกีบมา ข้อยจะเอาเงินไทยให้อยู่ประเทศไทย เขาก็สิให้เจ้านี่ เพราะว่าเขาจะเอาเงินกีบไปซื้อทองคำ ไปซื้อสินแร่ตัวอื่นๆ ไปซื้ออิหยังก็แล้วแต่ มันมีมูลค่าหมดไม่เป็น นั่นล่ะคือของหายาก ของหมดบ่เป็น ถ้าเจ้าสิขายหน่อไม้ ขายกล้วย ขายอ้อย ขายของเกษตร อยู่ไสเขาก็ผลิตได้ มันต้องแข่งราคาปกตินะ คันเจ้าขายเป็นเงิน เขาต้องขายเป็นเงินกีบ ประเทศไทยก็สิซื้อเงินกีบไว้แต่ซื้อของพวกพวกนี้เจ้าคือกัน คันเจ้าขายถืกกว่าประเทศไทยนะ นั่นก็มันสิเฮ็ดให้ราคามี เงินสิมีราคาบ่มีราคา มันขึ้นอยู่ว่าบ้านเจ้ามีหยังขายออกมาจากบ้านตัวเอง คันคนลาวว่า โอ้ย ผมมาทำงานประเทศไทย ผมจะต้องเอาเงินกีบว่าซั่น ต้องให้ผมเป็นเงินกีบเด้อ เงินบาทผมบ่เอาว่าซั่น เงินกีบก็สิมีราคาขึ้นมา เพราะว่า เงินจำนวนแรงงานที่ 52 ล้านดอลลาร์ต่อเดือนนี่ คนลาวทั้งหมดต้องการเงินเป็นเงินกีบ ว่าคันว่าไปจั่งซั้น คนไทยเขาก็ต้องซื้อเงินกีบ เอาเงินบาทไปเข้าธนาคาร เอาเงินกีบมาไว้เถอะ ให้คนลาว ให้ลูกน้องที่เป็นคนลาว เพราะคนลาวเขาต้องการเงินเดือนเป็นเงินกีบ เพราะว่าเขาสิจ้าง นั่นเป็นบ่ คนลาวอยากได้เงินกีบบ่ล่ะ นะ อยากได้บ่ล่ะเงินกีบ บัดนี้เขาบ่เชื่อเงินกีบ บัดนี้แม้แต่คนลาวเองก็บ่เชื่อเงินกีบ คนลาวเขาอยากได้เงินบาท นั่นล่ะ เงินกีบมันก็ยังบ่แข็งอยู่ตรงนั้น เพราะว่าบ่มีคนใดอยากใช้ เว้าซื่อๆ โปรโมทซื่อๆ แต่มันบ่มีสินค้าส่งออกนอกประเทศ มันต้องเทียบกับนอกประเทศ บ่แม่นว่าเงินบาทเข้าไปแล้วไปเทียบเอาเองในประเทศ มันบ่เห็นอิหยังจริงจัง แต่เงินบาทเขาขายได้ทั่วโลก ไปใช้อยู่ไสเขาก็รู้กัน เพราะฉะนั้นมันบ่มีผลอิหยัง เจ้าสิไปบูลลี่ เจ้าสิไปคิดเอาเองสองคน เห็นเงินกีบกับเงินบาท เอ้ย เงินบาทบ่ใช้ดอกในประเทศลาว เจ้าก็ว่าเล่นๆ หัวๆ ไปไร้สาระ ในขณะที่ว่าออกนอกประเทศยามใด เจ้าจะต้องเอาเงินบาท เงินดอลลาร์มาใช้ เพราะว่ามันเป็นนานาชาติ เงินเนี่ยมันเป็นนานาชาติ มันไม่ใช่ของใช้กันสมมุติกันในบ้าน เพราะในบ้านพวกเจ้ามันผกผัน เดี๋ยวก็ขึ้น เดี๋ยวก็ลง มื้อละจักมันเท่าใด มันตีราคาแน่นอนบ่ได้ชัดเจนแต่ละมื้อ เพราะความบ่มั่นคง เอา คุณเหียนระวังเด้ คอมมิวนิสต์ลาวแดงวิจารณ์ไม่ได้ เสนอความคิดเห็นไม่ได้ เหมือนเผด็จการเขมรฮุนเซน เอา คุณพรชัยก็มาแล้ว เอาครับ ยินดีครับ เอาน่ะ คุยกันในแชทนะ นั่นละ มันเป็นจั่งซั้น เพราะฉะนั้นเพิ่นก็เลย จากเศรษฐกิจบ่ดีมาตลอดมานี่นะ จนรัฐบาลเฮ็ดหยังขายหยังก็ขายหมดแล้ว สัมปทานหยังก็หมดแล้ว เงินสิสร้างทางก็บ่มี ก็เลยได้ขายทาง ข้างทางเน่าๆ นี่นะ ทางรถเขาติดกันอยู่เป็นเส้นเป็นสายเนี่ย มาประกาศขาย ขายของฮ้างมันสิได้ราคาบ่ล่ะ สัมปทาน 100 ปี เอา เสียเขามาลงทุนสร้างเป็นทางสี่เลน แล้วให้เขาเก็บเงินเอาตามชอบใจ เขาสิมาลงทุนหมื่นล้านแสนล้าน เก็บไป 100 ปี ซ่อมบำรุงเอง แล้วรถเจ้าเด้ เจ้าสิมีระเบียบจั่งใดบัดนี้ สั่งบ่บัดนี้ สิสั่งน้ำหนักบ่บัดนี้ เพราะว่าสร้างดีปานใดก็ตาม ตราบใดที่รถแล่ รถซุง รถหยังมันบรรทุกเกิน บริษัทใดเขาก็บ่กล้ามารับดอก มันบรรทุกหนักเกิน บรรทุกหนักอะ มีแต่เส้นแต่สายนะ มีตั้งแต่รถที่เจ้านายเก็บตรงมาแล้ว อย่าไปจับเด้อรถกู รถบริษัทนั่น รถบริษัทนี่ อย่าไปจับ มันสิหนักเท่าใดก็ซ่างหัวมัน ผู้ใดสิไปสร้างทาง สร้างมาให้มันพังนะ สร้างมาให้รถเส้นใหญ่เหยียบ มันพัง เฮ็ดจั่งใดมันก็เจ๊ง เขาบ่เฮ็ดดอกนะ เขาบ่เฮ็ดเด็ดขาดนะ เพราะมันบ่ได้มีระเบียบ เพราะว่ามีแต่เส้นใหญ่ มีแต่รถเจ้านาย มีแต่รถมีเส้น บริษัทจีน บริษัทเวียดนาม บริษัทใดแน่ ขนของหนักเกินเหตุ มาลุยซุยหึม ผู้ใดสิมารับเหมาสร้างทาง ประเทศตัวเองบ่กล้าสร้าง บ่กล้าเฮ็ดนะ ปล่อยให้ทางเน่า ทางเป้ ทางเพ ไปขอเงินประเทศใด ประเทศใดเขาบ่ให้แล้วซุมื้อนี้ เขาให้มาจักปีจักชาติแล้ว เขาก็เห็นรู้แล้วว่ามันให้ไปก็เบิดไป ให้ไปก็เบิดไป ให้ไปมันก็ไปแบ่งใส่ถุงกัน เขาก็รู้ขบวนการมันแล้ว สิให้มันไปเฮ็ดหยัง แม่นบ่ ส่วนมากก็มีแต่มนุษย์ถ้ำคอมมิวนิสต์ลาวครับ ที่คิดว่าเงินกีบเทียบเท่ากับเงินบาท ก็นั่นล่ะ มันบ่รู้จักคำว่านานาชาติคือหยัง ว่าเงินน่ะสิมีค่าบ่มีค่า บ่ว่าผู้ใดสิไปตั้งราคาขึ้นมาได้ กำหนดขึ้นมาได้ แม่นเงินกีบเจ้าไปเขียนใบใหม่ก็ได้บัดนี้ เจ้าสิบอกว่า เอ้า ยุคใหม่เงินกีบใบใหม่เด้อ สีใหม่เด้อ กีบละบาทว่าซั่น เจ้าเอาใบเงินเก่าเอาไปแลกคืน เท่าใดก็ว่าไป เขาสิพิมพ์ใบใหม่ขึ้นมาเนี่ย มันก็บ่เวิร์ก คือสิเขียนว่ากีบหนึ่งนี่สิเท่ากับ 1 บาทนี่ เท่ากันจั่งใดเลย เจ้าสิเอามาซื้อของในประเทศไทยได้บ่ เจ้าสิไปซื้อ เจ้าสิไปเทียบกับดอลลาร์ได้บ่ เจ้าเขียนขึ้นมาน่ะ มันบ่ได้เด้ เพราะว่ามันอยู่ที่ว่าสินค้าบ้านเจ้ามันมีมูลค่าบ่ มันขายเป็นนานาชาติคือเขาได้บ่ คนต้องการสินค้าบ้านเจ้าหรือเปล่า มันบ่แม่นแค่ใช้ในประเทศ เพราะว่ามันเป็นความเป็นนานาชาติ เขาต้องการบ่ สินค้าบ้านเจ้าในระดับนานาชาติ เจ้าสิตั้งราคาเท่าใดก็ได้ คันเจ้ามีของขายเป็นนานาชาติ มันต้องมีของขายนะ คืออย่างประเทศอยู่ในตะวันออกกลาง เขาสิเขียนว่าดีนาร์ละ 100 บาท เขาก็เขียนได้ เพราะว่าหยัง เพราะว่าดีนาร์เขาเอาไปแลกดอลลาร์ แลกแล้วเอาน้ำมันออกไป คนมันต้องการน้ำมัน ขายเท่าใดก็บ่เบิดเนี่ย เงินเขาก็เสถียรคงที่ เพราะว่าเขาเทียบกับน้ำมัน เพราะว่าสินค้า เงินเขากับสินค้าที่เขาสิขายเนี่ย มันมีมูลค่าสากล นั่นละ แล้วก็มันก็บ่มีมื้อสิหมดนำ ราคาเขาบ่เปลี่ยนแปลงเงินเขาเนี่ย เพราะว่าเขามีสินค้าสิขายเป็นกิจจลักษณะ ของประเทศลาวว่าเจ้าสิมีสินแร่ เจ้าสิมีสินแร่ บ่ว่าแร่ทองคำ แร่เอิร์ธ แร่เอิร์ธ มีหยังต่างๆ ที่เจ้าว่ามันสำคัญ เจ้าก็ต้องตีราคาให้มันเป็นเงินกีบ บ่แม่นตีราคาให้มันเป็นดอลลาร์ ดอลลาร์ ให้เป็นดอลลาร์ ดอลลาร์มันเป็นมาตรฐานโลกอยู่แล้ว เจ้าไปขายเป็นดอลลาร์ แล้วเงินกีบเจ้าสิแข็งได้จั่งใดล่ะ ในเมื่อว่าเขาสนใจดอลลาร์ เขาก็ต้องเอาดอลลาร์มาซื้อมาขาย เงินกีบมันก็บ่ได้เกี่ยวซื้อทองคำ ซื้อสินแร่มัน เพราะว่ามันซื้อแต่ปูแต่ปลาอยู่ในบ้านเท่านั้น เงินกีบอะ มันสิแข็งขึ้นมาบ่ได้ เพราะว่าปูปลามันค้าขายอยู่แค่ในประเทศลาว ขนาดไทบ้านมาขายของอยู่ตามฝั่งโขงนะ หอบกะซ้ากะต่ามา ตลาดนัด เขามาขายของ เขาก็บ่เอาเงินกีบ เขาก็มาเอาเงินบาท ก็ได้เงินบาทไป แล้วก็ซื้อทรัพย์สิน ซื้อของเงินบาทกลับไปใช้ไปสอย เนี่ย เงินไทยมันก็เลยบ่ได้เกี่ยวกันกับเงินกีบ ก็เลยมาใช้ในประเทศไทยบ่ได้ เพราะว่าแม่ค้ามาฝั่งไทยเขาก็มาอยากได้เงินบาทพี้ เขาบ่อยากได้เงินกีบ เห็นบ่ล่ะ บ่มีผู้ใดอยากนำเงินกีบออกนอกประเทศ เพราะว่ามันบ่มีค่า เพราะว่าสินค้าเจ้า มันบ่แม่นว่าสินค้าจำเป็นนะ เพราะว่าขายที่บ้านขายได้แล้วได้เงินบาท เงินบาทเขาก็ไปใช้ในครอบครัวเขา เท่านั้นเองนะ เงินกีบมันสิเอามาใช้ประโยชน์หยัง ประเทศไทยสิไปซื้อหยังจากประเทศลาวด้วยเงินกีบ ในขณะที่ประเทศลาวก็ใช้เงินบาทของประเทศไทยอยู่แล้ว สิมาแลกเงินกีบ เขาสิให้เขาถือเงินกีบไปซื้อหยังเจ้าล่ะ ซื้อหอยซื้อหน่อไม้ตินะ มันเป็นนานาชาติไม่ได้ เงินจั่งซั้น ซื้อของจั่งซั้น มันเป็นของอยู่ของกิน มันเป็นของอินเตอร์เนชั่นแนล ที่ว่าเก็บบ่ได้ มันเก็บไว้บ่ได้ มันเข้าโกดังบ่ได้ มันเข้าบัญชีบ่ได้ สินค้าเจ้านะ มันส่งต่อไปนานาชาติบ่ได้ มันก็เลยบ่มีราคา เพราะฉะนั้นเรื่องเงินกีบบ่ต้องมาเว้าถึง บ่ต้องมาเว้าว่าสิเจริญก้าวหน้าไปฮอดไส ตราบใดที่เจ้าบ่มีสินค้าที่สากลโลกนี่เขาต้องการนะ บริษัทใดไปลงทุนในประเทศลาว เขาก็บ่ได้ค้าด้วยเงินกีบ เจ้าก็ไปอยากได้เงินดอลลาร์เขา เพราะเงินดอลลาร์เจ้าไว้จะซื้อน้ำมัน ซื้อสิ่ง ซื้อของ ซื้อหยังเขา เจ้าก็ไปค้าเงินต่างชาติ รัฐบาลก็ต้องค้าเงินต่างชาติ จะได้เงินต่างชาติ บ่ได้เงินกีบเจ้าของนะ มันก็เลยบ่มีราคา สิมาให้ไทบ้านบูลลี่กันเรื่องบาทกับกีบมันเป็นไปบ่ได้ดอก จบเลย เว้าเรื่องนะ เพราะฉะนั้น แรงงานลาวมาทำงานในประเทศไทยเนี่ยมันดีที่สุดแล้ว ที่เขาได้เงินบาท มันเป็นเงินนานาชาติ แม่นเขาสิเอาบาทแลกเป็นดอลลาร์ก็ได้ มันก็คือสากลเดียวกัน มันบ่ได้เปลี่ยนแปลง ดอลลาร์กับบาทเขาแลกกันได้ซุมื้อ บ่มีผู้ใดเอี้ยมผู้ใดว่าหยัง เจ้าอยากแลกเท่าใด เจ้าอยากเปลี่ยน อยู่ในแอปก็มีให้แลก เปลี่ยนดอลลาร์เป็นบาท เปลี่ยนบาทเป็นดอลลาร์ได้หมดมื้อหมดเว็น หมดมื้อหมดคืนนะ อันนั้นมันเป็นสากลน่ะ เงินลาวมันมาเทียบกับเขาบ่ล่ะ เอาเงินกีบมาขึ้นแอปได้บ่ล่ะ มาเปลี่ยนเป็นบาท เขาสิแค่ว่าเขาไปในลาวเท่านั้น ไปเปลี่ยนกันอยู่ในหั่น คันออกมานอกประเทศแล้วบ่มีมูลค่าอิหยังเงินกีบ เพราะฉะนั้นใช้กันเฉพาะในประเทศ รัฐบาลก็แล้วแต่ เพราะเจ้าต้องหาสินค้าอย่างเดียวที่สิให้เงินกีบมีราคา ก็คือสินค้าที่สิขายให้สากลเขา คันเจ้าขายด้วยเงินกีบนั่นล่ะ เงินกีบจั่งว่าสิมีมูลค่าเป็นสากลขึ้นมาได้ ในเมื่อว่าสินค้าเจ้ามันหมดบ่เป็น คันสินค้าเจ้าเดี๋ยวก็มี เดี๋ยวก็หมด เงินกีบก็บ่มีค่าหยังต่อไป เพราะฉะนั้นก็ต้องเลิกเว้า เลิกเว้า รัฐบาลมีหน้าที่ของรัฐบาลเท่านั้น ที่จะต้อง สิผลักดันเงินกีบได้บ่ได้ มันขึ้นอยู่กับสินค้าแผ่นดินลาว วัตถุดิบของลาว ที่จะขายออกมาเป็นเงินกีบ มันจั่งค่อยเป็นสินค้าระดับนานาชาติ แต่สิ่งที่สำคัญ เงินที่สินำดำเนินการธุรกิจของลาวซุมื้อที่หายใจได้อยู่ซุมื้อนี่ก็คือเงินบาทที่คนลาว แรงงานลาวมาทำงาน แล้วก็ส่งเงินกลับบ้านไปเป็นเงินที่หมุนเวียนในประเทศ เพราะเงินบาทมันเข้าไปแล้วมันสิซื้อหยังก็ได้ ในโลกนี้เขาขายให้เบิด เจ้าสิซื้อเรือบินลำละพันล้านก็ใช้เงินบาทซื้อได้ คันเขาบ่เอาเงินบาท เงินบาทมันก็ไปแลกดอลลาร์ได้ ราคามาตรฐานนะ นั่นก็คือสากลทั่วไป เอา คุณบุญลือระวังในประเทศลาว สถานะเท่ากับประเทศในแอฟริกาใต้ ตีตนอย่าเสมอคนอื่นโดยไม่ต้องทำอะไร นั่นละ ก็เห็นประเทศจีนเขาเข้าไป เห็นเขาจีนเขาเข้าไป ไปลงทุนนั่นนี่ ก็ว่าเจ้าของมีมูลค่าขึ้นมา ว่าเขาสิง้อเจ้าของ ผู้ใดเขาไปลงทุน เขาก็ต้องคิดถึงกำไร ว่าเจ้าของสิมาตีตนเสมอท่านโลด คนน่ะมันบ่ได้มีมูลค่าเท่ากับพื้นดินแผ่นดิน คือแผ่นดินน่ะมันตีราคาได้ แต่ตัวบุคคลเนี่ยมันตีราคาไม่ได้ เพราะว่ามันขึ้นอยู่กับความสามารถในการทำงานคนเนี่ยนะ แต่ว่าแผ่นดินเขาตีราคามันเป็นสากลได้ เพราะว่าแผ่นดินมันมีหยังแหน่ อยู่เทิงดินมีต้นไม้ อยู่ในดินหน้าดินมันสามารถปลูกนั่นปลูกนี่ได้ ใต้ดินลงไปลึกจักเมตรจักฟุต เขาสามารถก่นสินแร่ขึ้นมาได้ ประเมินสินแร่ว่า 1 เฮกตาร์ 1 ไร่มันเป็นราคาเท่าใด หากินได้จักปี นั่นเขาตีราคาเป็นเงินเป็นทองขึ้นมาได้ ประเทศลาวกับแอฟริกาก็คือกัน ก็หากินนำแผ่นดิน ผู้เขาไปซื้อสัมปทาน เขาก็เอาเงินไปนะ ซื้อสัมปทานนี่ ซื้อเป็นเงินหรือซื้อเป็นถนน หรือซื้อเป็นโรงงานไฟฟ้า คือเอาความเจริญไปถ่ายทอด สร้างให้เลย เฮ็ดให้เลย แอฟริกามีรถยนต์บ่เท่าใด ไทบ้านบ่มีรถยนต์ มีแต่เมืองต่อเมืองทับไปหากัน ไทบ้านมีแต่บักกี่ล้อ มีแต่บักกี่ล้อ เอาบักกี่ล้อไปแล่นเทิงถนนลาดยางแอฟริกานะ บ่ได้เอารูปมาให้เบิ่ง แต่ก็หาเบิ่งเอา นั่นล่ะแอฟริกา ประเทศที่บ่ได้ขนสินลงสินแร่อิหยัง แต่ว่าประเทศจีนไปสร้างทางเพื่อแลกกับสินแร่ ไทบ้านเห็นถนน รถของไทบ้านบ่ได้มีหยัง เฮ็ดบักกี่ล้อ เฮ็ดบักกี่ล้อแล่นนำทางลาดยางนะ ดึงเอาก็มี ขึ้นโนน แก่ไม้แก่ไหลก็เฮ็ดไปสัมปติ เพราะว่าไทบ้านบ่ได้มีทุนรอนที่สิไปซื้อรถจักรรถยนต์ นั่นก็คือความเจริญที่ว่ามันบ่แมทกับประชาชน ความเป็นอยู่ประชาชน แต่ประเทศลาวนี่ ไทบ้านมีรถยนต์รถจักรแล้ว แต่รัฐบาลบ่เฮ็ดถนนให้เขาแล่นหมดเนี่ยนะ จักแม่นรถอีหยังแหน่ไปแล่นอยู่หั่น แต่ว่ารัฐบาลบ่มีเงินทุน สิไปซ่อมไปแปลงถนนให้รถที่มาแล่นรถนี่มีทุกรูปแบบ แต่รัฐบาลนี่ได้เงินสัมปทานมา เอาไปแบ่งกันเข้าถุงไผถุงมัน ไปตามยถากรรมเด้อสู นะ นั่นคือวิถีของประเทศลาว อยู่ในเมืองแท้ๆ ยังเป็นหลุมเป็นบ่อสารพัดสารเพ หม่องลูกหลานเพิ่นเอารถเก๋งรถสปอร์ตไปอ้างกันก็มีอยู่บ่กี่กลุ่ม บ่มีทางหม่องใดอยู่เป็นเรื่องเป็นราว ไปแล่นบ่ได้ เอาไปจอดติดเครื่องอ้าง เปิดไฟอ้าง สตาร์ทอ้างกันไปมื้อหนึ่งซื่อๆ บ่มีถนนสิแล่น นั่นแน่ก็มาลอยแล่นในประเทศไทย เพราะว่าทางในประเทศไทยเขาสะดวกนะ วิธีการบริหารประเทศมันบ่คือกันนะ นั่นคือคำว่าความเป็นลาวที่บ่เอาใจใส่ต่อการคอร์รัปชัน อย่ามาต่อล้อต่อเถียงกันในสภา เฮ็ดผิดปานใดก็อย่าเอี้ยมอย่าไอ ผลประโยชน์เจ้าผลประโยชน์ข้อยนะ บ่ต้องมาว่าให้กัน นั่นคือความเป็นอยู่ของรัฐบาลเขา เขาเฮ็ดจั่งซั้น บ่ต้องต่อล้อต่อเถียง เว้ากันเล็กๆ น้อยๆ ก็ต่างคนต่างกลับไป ไปเก็บเงินใส่ถุงไผถุงมัน ส่วนกลางบ่ต้องมาเว้าถึง บ่ต้องมากล่าวถึง หน้าบ้านไผหน้าบ้านมัน บ่เฮ็ด เฮ็ดแต่ในบ้าน ขอบที่เจ้าของราชวังใดก็ได้นะ เจ้าเฮ็ดดีปานใดก็ได้ แต่ว่าทางนอกบ้านมา บ่มีเงินลงขัน เพราะเงินภาษีบ่มี ลาวมันบ่เห็นแก่ภาษี บ่เห็นแก่ การสร้างสาธารณูปโภคนะ ภาษีก็คัวเว้าไป พอจุจุติติไปเรื่อยๆ พอข้าราชการ พอหันใจปลา แต่ต้องไปหาเก็บส่วยพิเศษเอา ข้าราชการน่ะนะ ให้สิทธิ์เต็มที่ ข้าราชการไปหาเก็บส่วยเอาเอง ทุกอาชีพ เห็นบ่ ครู วันครูหว่างหนึ่ง วันครูหว่างหนึ่งนี่สูงสุด เอาแพะ เอาแบะ เอาไก่ เอาแนวอยู่แนวกินไปฝากครู วันครู วันไหว้ครูซื่อๆ เด็กน้อยนะ มันเป็นตาอยากอาย ต้องไปเซ่นไหว้ครู ทรัพย์สิน เอาทรัพย์สินของครอบครัว เฮ็ดปีนี้จั่งซี้ ปีหน้ามึงสิบ่เอาจูงควายไปเป็นโตบ่นะ มันจะพัฒนาไปเรื่อย นั่นคือไปเซ่นไปไหว้ครู ให้ครูฮักลูกแต่ละคน คันลูกคนจนบ่มีแนวไปให้ครู เฮ็ดจั่งใดมันสิเป็นตาอยู่บัดนี้นะ นั่นก็คือ การจ้าง การซื้อจ้างของคนลาวเริ่มมาตั้งแต่เด็กเล็กเด็กน้อย พ่อแม่สร้างการซื้อจ้างให้เห็นมาตั้งแต่เริ่มต้น นั่นคือวิถีของลาว มันเถาะไปเฮ็ดกันบ่เอี้ยมบ่ไอ มันบ่แม่นไหว้ครูคือบ้านเฮาเด้ บ้านเฮานี่เขาสิมีอิหยัง มีดอกไม้ธูปเทียน มีอันดอกหญ้าแพรกอิหยัง เขาเฮ็ดมาเท่าซุมื้อนี้ เขาบ่ได้มีนโยบายว่าจะต้องเอาหยังไปฝากครูให้ครูฮัก มันบ่ได้แม่น ในประเทศลาวเดินไปจั่งซั้นนะ เดินสายนะ ผู้ใดได้เรตติ้งใด ผู้ใดได้แบ้นะ จักสิดีใจหรือจักอยากอายก็บ่รู้นะ แต่ว่าบ่ให้คืน มึงมาให้กูก็เอา มึงอุ้มไก่มาเอา เอาหยังข้าวสารมาให้เอา เบิ่งเรตติ้งครูแต่ละคนอ้างกันติล่ะ ผู้ใดได้หลาย ผู้นั้นสิเป็นดวงใจหรือจั่งใดบุ เอา ก็แล้วแต่เขาสิเฮ็ดไป นั่นคือวิธีการที่ข้าราชการลาว ก็อีกอย่างหนึ่งก็เงินเดือนเขาน้อยนั่นล่ะ เป็นครูแต่บ่มีเงินเดือนน่ะ เขาก็หาทางออกยากอยู่คือกันนะ เฮ็ดอยู่ 3 ปี 5 ปี ยังบ่ทันได้เงินเดือนอยู่ เขาสิได้มาแต่ไส ก็สิ่งเหล่านี้ก็สะท้อนให้เห็นวัฒนธรรมของลาว เข้าปุ๊บบ่ได้เงินเดือนปั๊บนะ 4 ปี 5 ปีบ่ได้บรรจุ เขาสิได้มาแต่ไส การที่เด็กน้อยเอาไปให้ มันก็เป็นวิถีหนึ่งที่สิเฮ็ดให้ครูอยู่ได้ สิว่ามันผิดเลยก็บ่ได้ เพราะว่านโยบายรัฐบาล บ่ได้ว่าเข้าไปปุ๊บสิได้เงินเดือนปั๊บ ตกเบิกเด้อ 6 เดือน 3 เดือน มันบ่คือบ้านเฮาเด้อเว้ยนะ อยู่ 6 ปีแล้วยังบ่มีเงินเดือนอยู่จั่งซี้นะ จนเขาหนีมาทำงานประเทศไทยจั่งซี้ นั่นคือเป็นวิถีอีกอันหนึ่ง สิติไผก็บ่ได้ เพราะมันเป็นนโยบายมาจากรัฐบาล บ่เอาใจใส่ดูแลความอยู่ทุกข์สุขดิบของประชาชนที่แท้จริง อันนั้นคือวิถีมันเลย สิไปโทษไผก็บ่ได้ มันต้องโทษระบบของผู้นำที่เขากำอำนาจอยู่ เขาบ่เปลี่ยนแปลง มันก็บ่เฮ็ดให้คนระดับล่างเขานี่สิเฮ็ดจั่งใดได้ เขาก็ต้องหาทางเอาตัวรอดเขาคือกันนะ อย่างคุณพิษบาลาวว่า สอนงานยาก คนงานลาวส่วนมากทำงานขยัน และมีมารยาทอ่อนน้อมถ่อมตนคล้ายคนไทย ซั่น นั่นคือส่วนบุคคลของคนลาวที่เขาบ่ได้แอบแฝง คันบ่มีความมานิตอยู่ในหัวสมอง คนลาวก็คือคนไทยเฮาดีๆ นี่เองนะ เขาก็มีความอ่อนน้อมถ่อมตน รู้จักเจ้าจักนาย รู้จักขยันหมั่นเพียรสร้างตัว มันคือกัน บ่ได้ไปว่าคนผิดเด้ แต่ว่าขึ้นอยู่กับสิ่งหยังที่รัฐบาลเอาใส่สมอง สิ่งที่มันบ่ถูกก็ต้องเอามันออก มาอยู่ในประเทศไทยเขาบ่ได้รับเรื่องจั่งซั้น สิมาสอนให้เกลียดชังประเทศไทย คันซั้นมึงจบปริญญาตรี มึงจะท่องสูตรนั่นสูตรนี่ ประเทศไทยกับเฮาผิดกันมาแต่เหิง มึงต้องจำให้ได้ นั่นคือรัฐบาลนะ รัฐบาลคิด ถ้าคนมันรู้จักแยกแยะ มันก็ต้องคิดมาเห็นประเทศไทยแล้วเป็นจั่งใด ที่คนไทยเขามาอยู่ในประเทศไทย ก็เกิดเป็นอินฟลูเอนเซอร์ เป็นยูทูบเบอร์ ทำงานไปด้วย มาคลอดลูกก็ได้เงิน มารักษาพยาบาล มาหยังต่อมาหยัง เขาเห็นคุณงามความดีในประเทศไทยหลายขึ้น หลายขึ้น หลายขึ้น ก็สิมาสกัดกั้น มาบูลลี่เขาเนี่ย มันเป็นไปบ่ได้ นี่คือความเป็นจริง ไม่มีใครจ้างนะ นั่นก็คือต้องยอมรับโดยสิโรราบ บ่ต้องมาต่อล้อต่อเถียง จึงเนี่ย ความแตกต่างจะต้องรับได้ ถนนประเทศไทยเป็นซี้ ถนนประเทศลาวเป็นจั่งซี้ เจ้าสิรับได้บ่ได้ ยังไงมันก็ต้องเป็นนะ มันต้องเป็นอยู่แล้ว คันเจ้าบ่เชื่อเจ้าก็มาเบิ่ง เจ้าอยากเป็นคือประเทศไทยบ่ล่ะ อยากเป็นคือไทยก็ต้องฟังเขา เหมือนกับคนลาวที่เขามาอยู่ในประเทศไทย ไผสิโชคดีกว่ากัน เว้าไปเว้ามา เอาไปมาคนระดับรากหญ้าที่เขามุ่งหน้ามาประเทศไทยนี่ คือเขาจะว่า เอ้ย กูมาประเทศไทย กูได้ทำงาน กูได้เงินเดือน มันก็รู้สึกว่า เอ้า กูได้เกิดแล้ว กูได้เกิดแล้ว ถึงสิเป็นสัญชาติลาวก็ตาม แต่กูมาที่แหล่งทำกิน แหล่งความมั่นคง แหล่งอิสรภาพ เสรี เขาก็ต้องรักชีวิตแบบนี้ การรักชีวิตมันก็ต้องรักที่ทำงาน มันก็ต้องรักวิถีชีวิตไปด้วย ถึงสัญชาติมันจะเปลี่ยนไม่ได้ แต่วิถีชีวิตเขาได้มาใช้ชีวิตแบบไทยแล้ว เขาก็ยินดี รู้ว่าเจ้าของได้โอกาสแล้ว คนมันมักดีสู่คนนั่นแหละ นอกจากคนสิขี้ร้ายอีหลี พ้อของดีแล้วขี้คร้าน สันหลังยาวนะ บ่มักดี มันก็อีกคนบ่กี่คน คนพวกนั้นนะ คนที่เขามักดีได้โอกาสนะ เขาก็เห็นความมั่นคง สิอยากศึกษาเรียนรู้หาความชำนาญเจ้าของต่อไปก็คิดเอาไป นี่คือโอกาสของคนลาวที่ได้มาประเทศไทยแล้ว เศรษฐีลาวก็อยู่ต่อไป เจ้าก็ใช้สวัสดิภาพของลาวไป เดี๋ยวก็น้ำท่วม เดี๋ยวก็รถพัง เดี๋ยวก็แม่นหยังแน่น่ะ คือนั่นคือสุขภาพของประเทศ เจ้าสิรวยปานใด แต่ประเทศเจ้าสุขภาพไม่ดี กับคนลาวที่ฐานะไม่ดี แต่เขามาอยู่ประเทศที่สุขภาพดี มันก็พลอยดีไปนำ มันเป็นอานิสงส์เลย เจ้าก้าวข้ามมาเป็นประเทศไทยแล้วนี่ มันเป็นอานิสงส์ที่เจ้าได้เลือกที่จะมา พอเจ้าได้มาแล้ว ความต่างที่เจ้าเห็นแล้วนี่ โอ้ แล้วโอกาสคุณมีแล้ว เอ้า คุณก็ขยันหมั่นเพียรเรียนรู้ศึกษา หาความชำนาญไปตามมนุษย์ทั่วโลกเขาเฮ็ดกัน มันบ่เป็นของสินอนอยู่นอนกิน คิดฮอดว่ากูสบายอยู่ประเทศลาวสำบาย แต่ว่าบ่มีสิแดกนี่นะ คันมึงคิดฮอดเงินมึงก็กลับไป แต่คนทำงานในประเทศไทยเขาต้องขยันหมั่นเพียร ยิ่งขยันก็คือการหารายได้เพิ่มเติม เนี่ย ขยันเท่านั้น ขยันมันไม่อดตาย ขยันมันไม่ได้ฆ่าใคร ความขยันเนี่ย มันสร้างแต่พลังงาน สร้างแต่จิตใจ สร้างแต่ความมั่นคง ให้มันมีความมั่นคงในหัวใจ นั่นคือชีวิตในประเทศไทย บ่แม่นว่าสิมือนอนก่ายหน้าผากอยู่เถียงนาแล้ว โอ้ กูสำบาย กูสำบาย สำบายแล้วมันขี้ทุกข์ มึงสิเลือกเอาหยังก็ว่ากันไปนะ ส่วนมากมันก็อยู่บ่ได้ ได้กลับไปบ้าน คิดฮอดบ้านเด้ กูอยากไปนอนอยู่เถียงนาเด้ เป็นไดล่ะ นอนอยู่ได้ มันต้องอยู่ต้องกิน มันก็กลับมาเมืองไทยอยู่ดีๆ เหมือนเดิม มึงสิคิดฮอดความขี้คร้านนี่นะ มันกลับไปได้ แล้วในที่สุดมันก็ต้องหวนคืนมาประเทศไทย เพราะว่านี่คือคำตอบของชีวิตจริง ทุกคนต้องทำงาน มันเป็นธรรมชาติ มันจั่งว่าสิได้ จั่งว่าสิมี จั่งว่าสิมีตำแหน่ง มีที่อยู่ มันเป็นธรรมชาติของคน คันมึงอยากขี้คร้าน มึงก็กลับไป นุ่งผ้าขาวม้าผืนเดียวอยู่เถียงนาพุ้น อยากก็ไปหากิน หาฮวกหาหนองกิน นั่นก็คือวิถีธรรมชาติ คันมักจั่งซั้นก็กลับขึ้นไป ผู้ใดว่าหยังนะ แต่ความเจริญรุ่งเรือง ใครๆ มันก็รับส่วนนี้ นี่คือวิถีลาวในประเทศไทยเนี่ย ถือว่าทุกคนที่มาแล้วเนี่ยก็ 99.99 ล่ะ ปันทองคำ ที่เขาว่ามันดีนะ เพราะฉะนั้นก็คือวิถีไทยลาวได้มาเฮ็ด คนไทยเขาลึงแล้ว เขาสิได้เงินเดือน 5,000 6,000 7,000 เขาบ่ได้เดือดร้อนอิหยัง เพราะว่าความเป็นไทย อยู่ตามชนบท อยู่ตามหยัง ความพออยู่พอกิน ความพอเหมาะ สวัสดิภาพของไทย อิหยังต่างๆ ญาติพี่น้อง อิหยังต่างๆ มันต่างกันกับคนลาวเป็นต่างชาติ มาประเทศไทยก็ต้องทำรายได้ นั่นมันวิถีความคิดมันบ่คือกันนะ เอา โอเค มื้อนี้เว้าสู่ฟัง มื้อนี้ก็พอสมมาพาควรนะ ขอบคุณที่ทุกคนที่ติดตามรับฟัง ผมดูคลิปน้องๆ หลานๆ เผลอๆ ลูกคนลาวทำงาน เอาเงินกลับไปบ้าน โคตรไกลปืนเที่ยง พ่อแม่สร้างบ้าน ซื้อวัว ซื้อควาย ผมดีใจร้องไห้ หลานๆ ให้หลาน เอา อันนี้ก็คือ วิถีของลาวที่เขาได้ผุดได้เกิด จากน้ำพักน้ำแรงกลับไปบ้าน อยู่บ้านมันบ่มีมูลค่า พอมาทำงานใช้แรงงานเต็มที่ ก็มีเงินไปเลี้ยงปู่ย่าตายาย เลี้ยงพ่อเลี้ยงแม่ มีทรัพย์สมบัติ มีความมั่นคงขึ้นในประเทศลาว นั่นคือผู้หวังที่จะกลับไปนะ อีกผู้กลุ่มหนึ่งก็คือหวังที่สิ พาลูกพาหลาน พาพ่อพาแม่มาในประเทศไทย มาอยู่ประเทศไทย อันนี้ก็กลุ่มหนึ่งที่คิดล่วงหน้าไปเลย ล่วงหน้าไปไกล เจ็บไข้ได้พยาธิมาปัวโรงพยาบาลไทย อิหยังต่อไป หาวิธีอยู่ประเทศไทยให้มั่นคง เป็นคนดี ทำมาหากิน ลูกเต้าส่งเสริมให้เรียนหนังสือหนังหา เรื่องสัญชาติลืมไปเลย บ่ต้องไปคิดมาก นั่นคือสร้างเนื้อสร้างตัวขึ้นมานะ นี่ก็คือเป็นโอกาสของคนลาวคือกัน คนไทยก็ต้องรับได้ ในความว่าเขามาสร้างเนื้อสร้างตัว มาสร้างงาน ไม่ใช่คนแย่ๆ เขาก็ร่วมกันซอยกันสร้างประเทศร่วมกันนะ ให้มีความเจริญรุ่งเรืองไปเรื่อย มันเป็นความขยันหมั่นเพียรซื่อสัตย์ขยันพัฒนาตัวเอง นี่คือคนที่สิพาชาติไปภายภาคหน้าได้อย่างมั่นคง บ่ว่าสิสัญชาติใดเข้ามาอยู่ก็ต้อนรับ เพราะได้คอนเซปต์อันเดียวกัน เอาเป็นจั่งใดเนาะพี่น้องละจ้า ที่ได้เบิ่งได้ชมได้รับฟังเรื่องราวของพ่อใหญ่จากฝั่งไทย ที่เพิ่นได้เว้าถึงปัญหาเงินกีบของประเทศลาวเฮา ที่ว่าอ่อนค่าแล้วก็เฮ็ดให้เงินลาวของเฮาเฟ้อเนาะ คือดังที่เพิ่นว่าย้อนปัญหาเรื่องสินค้าที่เฮาส่งออกยังมีน้อยเนาะ ส่วนหลายจะเป็นสินค้าที่ว่านำเข้าโดยเอาเงินบาท หรือว่าเงินดอลลาร์ไปซื้อไปแลกเอาทุกคน มันก็เป็นปัญหาที่เฮ็ดให้เงินกีบเฮาอ่อนค่า และนอกจากนั้นเฮาก็ยังได้รับฟังเรื่องราวของแรงงานลาวที่ได้จากการไปเฮ็ดเวียกงานอยู่ในประเทศไทย บ่เฉพาะแต่ได้ค่าจ้างหรือว่าได้เงินเดือนจากนายจ้างไทยที่เฮาไปเฮ็ดเวียกหั้นแหละเนาะ มันก็ได้หลายๆสิ่งหลายๆอย่าง ได้ทั้งความรู้ ได้ทั้งประสบการณ์ ได้ทั้งบทเรียนหลายๆสิ่งหลายๆอย่าง เพื่อพัฒนาตนเอง แล้วก็มาสืบต่อมาต่อยอด เพื่อเฮ็ดให้อาชีพเฮาดีขึ้น แล้วก็หลายๆสิ่งหลายๆอย่างที่พ่อใหญ่เพิ่นเว้าถึงประเทศลาวเฮาเนาะ แล้วก็พ่อแม่พี่น้องที่ได้รับฟังไปมีความคิดเห็นอันใดแด่ทุกคน หรือว่ามีมุมมอง มีแนวคิดอันใดแตกต่างจากสิ่งที่เพิ่นเว้ามา ก็สามารถคอมเมนต์มาแลกเปลี่ยนถอดถอนบทเรียนอยู่ในใต้คลิปวิดีโอได้เนาะ บ่าวลุยก็จะเข้าไปอ่านไปเบิ่งไปชมทุกคอมเมนต์ทุกๆความคิดเห็นของพ่อแม่พี่น้องที่ได้คอมเมนต์มาเนาะ สำหรับคลิปวิดีโอนี้เนาะ บ่าวลุยก็จะขออำลาพาจากพ่อแม่พี่น้องไปเพียงส่ำนี้ก่อนเด้อเนาะ สุดท้ายนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย